အလုံးမဲမင်္ဂလာပါရှင် Listener Heaven Channel မှာကြိုဆိုလိုက်ပါတယ်ရှင်ကျွန်မကတော့စားဖတ်သူအိမ်ထက်ဖြစ်ပါတယ်ရှင်ကျွန်မခုဖတ်ပြမှာကတော့စာရေးဆရာမຫນွေးထွေးရဲ့ကျွန်တော်ငယ်တငယ်ချင်းတူလို့အမည်ရတဲ့ဝိထုတူလေးပဲဖြစ်ပါတယ်ရှင်ကျွန်တော်သူ့ကိုတွေးလိုက်ရခြင်းမှာသူ့ကိုယ်လုံးကိုယ်ထဲမှာအတော်ကလေးဝါဖိုက်နေပြီဖြစ်တယ်။သို့တော့မြင်မလာတော့အရင်အမောင်းကြောင့်ဒီကောင်ကြည်ကောင်းနေစေ။သူ့မျက်နာပြင်မှမေးစိအချိုက်ကလေးဟာဝါလာတော့ကြောင့်ခက်ရေးရေးသာအရာထင်တော့တယ်။ကျွန်တော်ကိုမြင်ရင်လှိုင်လဲဝမ်းသာစွာနှုတ်ဆက်လာတယ်။ကျွန်တော်တို့ဖက်လဲတကင်နှုတ်ဆက်မိကြတယ်။သူနဲ့ကျွန်တော်ငယ်တငယ်ချင်းတွေတို့မဟုတ်ကဲပေါ်ကဲဘက်တွေဟေ့ကောင်မင်းရဲ့သားလေးရောဟိုဟိုတီတီပြောနေကြရင်မှကျွန်တော်မေးမိတယ်ငယ်စဉ်ကလေးကသဘောကောင်းလာတော့သူဟာကျွန်တော်အမေးကိုရီမောရင်တုံ့ပြန်တယ်ရှိတယ်ကွဆယ်တန်းတော်ရောက်တော့မယ်ကျွန်တော်သူ့မျက်နာကိုကြည့်ရင်ကြည်ကြည်နူးနူးပြုံးမိတယ်ဘယ်တော့မှစိတ်ဆိုးတက်ပေါ်မရတော့သူ့ကိုကြည့်ရင်ပုံမူချစ်ခင်မိတယ်အိမ်အပြန်လန်းတွင်ကောင်းမောင်းရင်ကျွန်တော်သူ့အကြောင်းတွေးနေခဲ့မိတယ်။သူနဲ့ကျွန်တော်ဟာတရက်ကွက်သေးသားချင်းများဖြစ်ကြတယ်။ငယ်စဉ်ကလေးကအတူမကြီးပြင်းခဲ့ရတော့လေ။သူကျွန်တော်တို့ရက်ကွက်သေးပြောင်းလာချိန်မှာ6တန်းကျောင်းသားအရွယ်ဖြစ်တယ်။ကျွန်တော်တို့တက်တဲ့အထကကျောင်းကိုပင်တက်တော့ကြောင်းအတန်းပေါ်တငယ်ချင်းဖြစ်လာခဲ့လေ။ထိုအချိန်ကဒီကောင်အရက်ကခက်ကိုင်းကိုင်းပိန်ပိန်ပါပါ။တွေ့သောမျက်နှာပြင်တွင်မေးပြား၌အကွဲကလေးပါလာခြင်းကသူ့မျက်နာကိုချိုးသားစေတယ်သူ့ငကိုသည်လည်းခက်ပါပါပြုံးနေတတ်ကကျွန်တော်တို့တငယ်ချင်းများအထဲတွင်ဒီကောင်အေးဆုံးဖြစ်တယ်လူပြိုပေါ်အရွယ်ရောက်နေပြီဖြစ်တော်လဲမြောက်ရှုံးအောင်ဆော့တော့ကျွန်တော်တို့အကြားတွင်သူကလူအေးဖြစ်လို့နေတယ်သို့တော်ကျွန်တော်တို့တစ်ခုခုလှုပ်တိုင်းသူပါပါလိရှိတယ်သူ့အိမ်တွင်သူဟာအကြီးဆုံးသားဖြစ်ပြီးသူ့မှာအမေမရှိတော့ပါသူတို့ဟာဟိန္ဒူလူမျိုးများဖြစ်ကြတယ်။သူ့အဖေဟာတပိုင်းတနိုင်နို့စီချက်သောအလုပ်ကိုလုပ်တယ်။ထိုစဉ်အခါကချက်နို့စီဟာခစ်စားတယ်။လက်ဖက်ရည်ဆိုင်များမှာချက်နို့စီသုံးလေးရှိတယ်။သူတို့အိမ်ရဲ့မှောင်သောအဖေကလေးဘက်တွင်သူ့အဖေဟာဒိုရီဖြူဖြူဝက်ကချွေးတလုံးလုံးနဲ့နို့စီချက်နေတတ်တယ်။ကျွန်တော်တို့သူ့အိမ်သွားတိုင်းနို့စီဂျိုးများစားရတတ်တယ်။နိုးစီဂျိုးများဟာဝါညိုညိုအယောင်ရှိကမလိုက်များကဲ့သို့အလွန်ချိုမြလွန်လာတယ်။နိုးစီဂျိုးများကိုစားကသူဖြောတိုက်သောလက်ဖက်ရည်ကိုတောက်ကြတယ်။လက်ဖက်ရည်တွင်ပေါက်ပေါက်သေးသေးကလေးများဖြူးထားတာကိုကျွန်တော်မကြိုက်သောကြောင့်ကျွန်တော်လက်ဖက်ရည်ကွက်ထဲမဖြူးရန်ပြောရတယ်။ဒီကောက်အိမ်ကိုသွားတိုင်းဒံအိုးပြောင်ပြောင်ကလေးများနဲ့လက်ဖက်အစီချကဖြောထားသောလက်ဖက်ရည်ကိုတောက်ရတယ်။ထို့အပြင်အာမနာရှာမကျိုးသူ့အတော်ချက်ထားသောထမင်းဟင်းများကိုတောင်းစားကြသည်တည်းပြောင်လက်လှသောစတီးပကံတွင်ပြင်းတော်သိမ်ရွက်ရနံ့ကဲသောပဲဟင်းရည်များကိုစမ်းကာစားရသည်မှာထမင်းမိန်လာတယ်ထို့နောက်ကြက်သွန်ပြူနှင့်မကြီးသည်ရောထားသောမနှုတ်သနီဟင်းရည်ပူပူကိုစတီးဂိုင်းခွက်သေးသေးကလေးနှင့်တောက်ရတယ်သူ့အတော်က၎င်းသည်အစာကျေညက်စေကြောင်းပြောပြတယ်ဒီဟင်းရည်မှာသူတို့ထမင်းစားတိုင်းပါတယ်ကျွန်တော်တို့ဒီပင်ဒီဟင်းရည်ကိုမတောက်ရမနေနိုင်ဆွဲလန်းခဲ့ဘူးလေသူ့မှာညီလေးတစ်ယောက်ရှိတယ်ဒူးချောင်ချောင်နဲ့ဘောင်းမီပွားဝကြီးများဝတ်တက်သောသူ့ညီငယ်နှစ်ကောင်ဟာကျွန်တော်တို့လာရင်မျက်လုံးပြူးကြီးတွေနဲ့သဘောကျနေတတ်ကြတယ်ကျွန်တော်တို့ထံမှစစ်တိုက်ရန်စစ်သားရုပ်သေးသေးကလေးများရရင်သူတို့ပျော်ကြတယ်ကျွန်တော်တို့လာရင်အနည်းဆုံးတရေခွင်းတပုံတပင်ဖြစ်ဖြစ်သူတို့ရနိုင်တယ်သူညီကလေးနှစ်ကောင်ဟာအတန်မထွက်တော့လဲအလွန်ဆော့တယ်သူညီနှစ်ကောင်ဆော့သည်မရှုပ်ထွေးထားသည်မကိုသူကမိမကြီးတယောက်လိုပင်စိတ်ရှည်လက်ရှည်တင်းဆဲတတ်တယ်အထူးသဖြင့်သူညီအငယ်ဆုံးကလေးဟာအိပ်ရာထဲတွင်အမဲသေးပါတယ်သူဟာတကားမှညင်းညူသည်မရှိပဲမနှက်မိုးလင်းနိုင်သေးဆိုအဝတ်တပုံတစ်ခေါင်းကိုလျှော်တတ်တယ်သူညီအငယ်ဆုံးအာ
สูบบุหรี่เมาหน้ากูจันโอรุตะข้ามมาไม่ตุยเกี่ยวบุหรี่จันโอรุฮะไม่จีวันนู่นนี่นี่เส้นเส้นมีเส้นมีนท่าดอหน่วยยาดีจะชกูพิจารณาเสร็จสามีเวกูเอาเงินสวาพิจารณาไหนเกี่ยจ่ายแล้วถ้าเกิดได้ยูนเวชีไม่จีเป็นจีฮะจันโอรุเย่เงียบว่าเรื่องอปาเอาเงินพิจารณาจันโอรุเย่กวาดเรื่องหน่วยยาดีมีเงินส่งจ่ายมีเงินเรื่อง ลูเล่ไปมีลุงเอ็มยังกูอะไรจะตาวันชาทารีจันโอรุเก่งเลยมีอาสุยโฮโฮดีดีเชื่อสาจายานายไม่จีวันนู่นมีอาฮะจันโอรุเย่เห็นเลยอาพี่เด็กเก่งเลยจ้าตัวนี้มีอามาจันโอรุฮะเบ้โคจารีเจ้าโคจารีโคเสียเอ็มตุยโคเอ็งอากูเปียนอยู่จารีเต็มอดีใจเนี่ยเบ็ดอากูเงยตีใจมีอามีอาคักกะซีจันยีจันเชื่อสาญาดีมาเลย อายาดาตุยลายจันโอรุเกาเมียเร่เบ้โคเจ้าโคอัลลอนโตโตเกาเมียป่าเร่ที่เกาหลีโคเองเบ้เมียเจ้าเมียขมียาโอเจมีเมียไล่เบ้เมียลูกปีกเล็บปีกเล็กเน่ปัสโซจีโอเยต้าปาลาเจติอัตันตะเช่มาทรายเว่อัลลอนยินตาวาเร่จันโอรุอพยมาดีลูอโจอโมมียาชีโทนาเจ้ากาลาดาเจ้ากูมาจีวยกลีกเลียเช่จ่าเร่เกนเดนเว่ มาจีเป็นยี่เชียงมาเช็ดเยาว์ใจเองถ้าเอกลีบ้าป้าดอนยามยาฮะปู่ยี่เส้นพี่ทัวร์ข้าก้าอินเทอร์เน็ตมีสิเฟซบุ๊กมีสิแชทเต็มมีสิฟงตันลงเน่ตะกุกกุเช็มันนี่นายดอกค่ะจันโอรุฮะจะเบียมยาคู่กับเช็ดใจยาวาเลยทัวร์น่ะกิดาตีจาร์เอตันดีตันยาวเน่ออเจนัยออนิจาร์ดอจันโอรุกูกังกว่าเมดูมีสิอาเป้เมดูมีสิ ตัวเดียวจันโอรุบ้าด่าเส้นพี่วาเลยที่น่าวจันโอรุอีกินสั่งยาดอนยามยาเรนสักกางเดือนจันสีนี่ดีทูดูมาใส่มันนั่นดูอันยูตมีเตียวพี่อันนี้มามาเส้นจันพี่ดีมาเส้นจันฮะกินได้เนี่ยมันละมากันสิอาจจะได้เรื่องนี่เลยอาแต่เอเยมาต้องใช้จอจอขันสีไม่รู้เที่ยงนี่เลยนี่กินส่วนจีมาลาดอ่ะทุกจีจะทุกเลสเวก้า เยอะกว่าเธอกูจินกูจินชอบตัวนี้ด้วยยาส่วนอาจจะได้กลิ่นยาอีกคงได้ยาเรนไอ้สิ่งนี้สิมาเส้นใจเย่สิมันแน่บ่มาตามมาเฉยยาเรนยิ่งเงลิมยาตาพี่ตัวเลยตู้เผาเฉยอาจจะกลิ่นสู้ว่าเผาจะได้จันโอรุกินสั่งตัวนี้มีมาจันโอรุเชื่อผิวสาตว์เจ้าเราด้วยมาเส้นใจฮะแทนใจตลอดเนี่ยยาวลาบ้าเห็นหลังตรงจะได้ จันโอรุก็เลยเชื่อผิวสาตว์ตัวเมียมาเส้นจังอูปีจ้าจุยจ้าเลยทูดีมาเส้นอันลาลูพี่ลาบ้ามาเส้นจังลามาตองเลี้ยมจันโอรุตัวปีจ้าเลยยันพยัญชนะเฉยมาตอมาพี่ลาเด็ดตัวมาเส้นจังด้วยทำไมเนี่ยเหงูพลาสติกไอ้ด้วยเทก้าอาจจะเรื่องอปอร์นังลีด้วยเตียนท้าปีเลยดีมาเส้นจังมาจันโอรุทำมาซาเซียทำไมเห็นมันยานี่ตัวเลยตู้อายุเนี่ยด้วย จันโอรุชิบุไม่ยากเลยนี่เลยนี่เองจันโอรุกูแล้วมาด้วยมามีบุมาบ่จันโอรุฮะมาเส้นจันด้วยสาสาเปียนยันพยัญชนะไม่ยอดแต่ตัวเลยลงวะมาเปลี่ยนมากกว่ามาไม่ยอดแต่ตัวมาจันโอตั้งเงี้ยเจนเฮนูกลีพี่ดีตัวฮะตัวเอี้ยกำลังกลาจีเน่จอเร่อโมนในเงี้ยกลีอากูเวงอ่ะมาเส้นจันด้วยทำไมเราเกลี่ยตัวท่าลีชี มาเส้นจันมาลาดอนยามยาเรนมาเส้นจันด้วยทำไมเราตัวท่ายังมาอารมณ์ตู้ดาวพี่ลายตัวเนี่ยมาเส้นจันฮะจันโอรุเย่กินสั่งยามยาเรนอปาเอาเงินพี่โตสักกองเดียวพี่เขยมูรินจ้าลายจันโอรุเย่มีเย่ทิ้งเย่กินสั่งดาวมียาแต่จริงยัดแต่งเก็บพี่เต๋อตัวเดียวมาจากคณะสุดลูกเองมาเส้นจันกูจุ้ยมวยปีกันจ่าย ยาบ้ามาตุยรอดเลยนี่เลยนี่เกี่ยมยาเรนแล้วเรนส่งเนี่ยเชยแล้วพี่ยี่โม่ทำไมจ่อข้าวสวยโตซาตพี่เปย์เลยจ่ายมาเส้นเจ้าฮะท้องสั่นอันใดข้างซ้ายจะมาชีดอมยังวอมยานเนี่ยจันโอรุเปย์กันดีมีอากูลักขันอยู่ดัดเดจันโอรุอเปย์กันเปลี่ยนเป็นจันโอตั้งเงี้ยจีฮะเปียกว่าลีมาชีเวตัดดีที่อาตัวเปย์ดัดเดจันโอรุก็ตู้หัวยันพันยังค่ะอายุมาเลี้ยงลูกอาซาอันเอาเจียนเลี้ยงเป็นใส่มาสูบไปเปลี่ยนนี่ดัดเด
อติเอ็มแอบอยู่ยาวไปยักกว่าเทเรนเบลเลยจันโอรุกูเบคโฮมูเจคโฮมูมีเนี่ยมีมีกัจจาโดเลยจันโอรุเย่เลวีกันเย่เนี่ยสีรนาโกมูอติเอ็มแอบอยู่ยาวไปทอดดีจักกูตมิวตะพงพิเศษเกดีมามาเซนจันมีพิเดตันเวตโมลงบีดีนาวมาเซนจันอีอตุนอพิฮาตมิวตมีพิลาเลยเยวีตนากามาชีโดมาเซนจันฮา วางไปคลีสูมูมูเนี่ยพี่ลายอายะเทม่ามีตมีรีอพยอยะมาเซนจันฮะโกเวนชินีจินพี่ปีโกเวนดีเวนเลงอาลาคันชีวิลุติยายดีดเร่งหัวจ้าจ้าจินจันโอรุฮะจันโอรุเย่มาเซนจันอัตวะอัตโตเวนเซมะกาวพี่จ้ายายเบคุยดเรซามยาสอกาไลเลดเลลุจันโอรุเซมิจ้ายอายังอ่ะเซเซมจีบุดอมาเซนจันโอยักคุมาเวนตรีพิวมียาย มาเซนจันดีกาตีดาลามาตีดาลามาตีอันนี้มาเปียสามมาเปียยักกว่าเทเรมูมาเซนจันโกเวนชินีจินอปอแต่เรื่องมีมีทุกอย่างนี่จ้าแต่ช่วงก้ามาเซนจันกูยาบะเสกคนนั้นยาอันนี้ด้วยด้วยไรเดือดรู้สูเลยแต่ช่วงก้ามูมาเซนจันไอเดนนี่ยาเน่กินเดมานี่ก็ล้นหลานเดือดรู้สูจ้าเลยทุนเอาด้วยจริงยาด้วยบีเปียจริงยาเปียนี่จ้าเลยจันโอรุดีดา ปามาไซยามาไซมาเซนจันยี่กูข้างซ้ายนี่จ้าสกาดันมีมีจ้าโฮกังโอเบนอายุมาเลี้ยงลูกมันเอาเปียงเว้นอ่ะกินเดนเน่มาเซนจันไอเดนเนียนี่เดือดลูกโซนี่จ้าปีแต่ช่วงก้าเกินธรรมะเรียกพี่เลี้ยงลูกสกาดินโซนี่จ้าเลยจันโอรุตั้งเงี้ยจีฮะใส่มาโซจูใส่โซดาวตุยยาเลยตัวดอมาเซนจันอ่ะบอกกายุใส่หมูมาอยากเห็นก็เถอะปูเลย ตัวฮะมาเซนจังอูอาซาอาสามยาปูเปกันเองเอ็งจีลงจีฮาวงเลียมยาชูลาเปิดเดอเดอาเซียมยาเลเปิดเดอเดอทัวเชนเวจันโอรุฮะยายาอัลลูคเลียมยาเวนลูกาโกเวงเวกูชาจายาบีเปิดเดอตัวก็รอตัวอพี่เอ๋อัลลูมยาโกตาวเวงยูลายากาเชียนพันยังคาตั้งเงี้ยจินเดอรีมาตุยอาจารอบีลูเรียมยาอัตโตคัลีตัวรู้เว มาเซนจังอูตั้งนานนี่จ้าปีจะนอตั้งเงี้ยเชี่ยกายุตใส่ช่วยมวยเปิดกันหูมียาหูมีที่กางเล็ดเตะเวลามาตีบุลูย่อจ้าตัดเลยลู่อดอมยามยากะที่เกี่ยวสาวกูตู่เกี่ยวสาวลู่ตั้งมาลาจ้าดีอธิย่อสูนี่จ้าจังจะนอจ้าเนียอเมริกาจะนอกูเนี่ยเลยอันนี้ทายเซนจิโอตุ้มยาอพยพคันเนียเมลูย่อเลยอเมริกาเลยเป้ากี่อะไรลู่อเมริกาจะนอเปลี่ยนเปลี่ยวมี อเมริกาเนโน่มาเซนจังอูเปิดการช่วยมวยในจาราอูมาด่าบ่าวท่าวิเม่ลูเรก้าโตเบียวตองเบียวเบียวในจาเรลูเบียวร้าลูสูเรตีอัตยามยาบูจันโอรุจ้าเองจันโอตั้งเงี้ยเชนเลยจ้าวิเลยเม่ที่กังบลูขันซายามาเลยลูจันโอตุยจีจันโอรุตุยจ้าดีอักไคตู้กูจะซีดซองอักเก็คขจ้าเองตู้มยันนัทฮะปงมาอพยองป้าวานเนต้าพี่เต ลูเรอดอมยามยาเปียวในจ้าดอตู้ตัดหิ้งอูเปลือมาขันซาเรปงมาปอเรอพี่ตู้ลงเมียเล่าโกเล่เล่าในเซเว่นพี่เต้มาเซนจังคลีมวยเรียกค่ะอายันละเตจีโกเป็นพี่ขอปีไรตีเลยตู้กูจียาละฮะกูโดดคู่พี่ในเรือลูตุยท้าลีดลามาตีมาเซนจังอูตู้อจุยมวยซงอปีกันซงพี่เขยมาเซนจังไอสัตย์อจอเรดูทำไมดูท้ายันตาวงอู ตู้อเมริกันตาวงอยู่เกะอาส่งแต่ด้วยมาดูเรื่อยบ้าเปียวเปียวจันโอตู้ยงจีตู้ฮาเล่ตู้กูตู้เล็บยาตันเอลูจันโอขันสามีเกะทูน่าไปปีนี้ตาวงเดซานเอจันโอเต็มอตะเคเจียวันเอวีนี่เกะตะขาดยังกูอยากกว่าตามยานเอตุยเรียกค่ะโฮเปียวตีเปียวยังมาเซนจันเจ้างูเป็นตัวเดียมียาเลยมาเซนจันเอขลีมาอเมริกาตัวเนี่ยชุดสุดดูกา คลีกูอายักกาเป็นสองเสาท่าจ่าเรือตียาเลยปีรอผู้กองนี่กาเลยเป็นการเท่าปั้นเย่บาเบ่เลยจันโอตั้งเงี้ยจีฮะไอ้น้องยาตาจ้าเก็บวิพีเต้ตั้มีกลีเดียวยานีวิลูเลตียาเลยยาคู่พากินเฮ่แล้วยังเอาลูกมาเล่าตัวเบ่เห็นข้าอมวยอาจารย์ลงงานกูเล่าในจังตียาเลยจันโอกูนายงานตู่จะเข้าเปลี่ยนยาเชนเวอายาฮะอัตโตกลีเปียงเล่เก็บวิพีเต้จันโอตั้งเงี้ยจีอัตโตมยามยามา
เอาน้องจ้าเกจ้าไปพิจิตรตัวเราเคลียร์ใจเอาเนี่ยเอาสิ่งนี้จริงหรือไม่จันโอ้ไม่เป็นซาดอไม่มาอยู่ยาวาเลยจันโอ้ตั้งเงี้ยจริงจี้เห็นข้าไม่ใจลงงั้นมาตัวกันเลยเสียงยานี่ไปพิจิตรตัวเรื่องแต่มีกันเลยเนี่ยเป็นท้องกาเกไปพิจิตรมาเสียงจันโอ้เตะส่งตัวเกไปพิจิตรมาเสียงจันโอ้เคลียร์มายาวจ้ากันเลยพิจิตรพงศ์นี่เจ้าหนุ่มนี่เลย พ่อหนูจีจังเป็นยังไงจ้าที่เขาเลี้ยงเป็นยังเต็มใจอะไรจันโอ้ตั้งเงี้ยจริงฮะเอาไว้อะเทสาอุสาเรงเวจีเท่าเป็นยังรู้ตีอะไรทุกเจ้าเมย์ตู้กูตู้ล้อตู้ล้อหูเทียนยังจ้าเมย์หูจ้าอย่างเงี้ยจันโอ้อาป้าเอาไว้อาชาดูมีอะไรเท่าเป็นจ้าตัวเลยตู้จ้ามาบ้าจังทุกเจ้าเมย์นี่จ้าตัวเลยลูกจันโอ้ด้วยมีน้าส่งหน่วยลู่เรือกูกะ ตัวเราขับไปเลยลูกตาจันโอ้ด้วยอะไรที่จะเข้ามาด้วยกันน้าส่งจะเข้าตู้เนี่ยจันโอ้ด้วยกันจ้าดีทุกสิ่งข้าก็ตู้พี่ต่อสกัดตะคงจันโอ้ไม่มีสกัดเนี่ยก็ตู้ติดจัดตัวตู้ฮะจันโอ้กูพี่พี่พี่ลายยาตัวจ้าสิ่งต่างๆหันดูเลยที่ข้ามาตู้เล่ที่ก็ขันสาเกียร์ระบาลาลูตู้ยืนด้วยกูจันโอ้ยิงเกียร์ งานี่เงี้ยส่งกันเลยก็งานไม่เอ๋คลีบอทาวิเม่งานพี่เอ๋คลีมาโอเคบุงานอเมฮะอารมณ์ตมาตียาวเย่สก้าขังเกียร์อเมฮะเสียงเย่ลงลุเสียงพ่อพี่นี่ดูพี่นี่เกะทาวิเม่เอริกโกเวงูอเมมวยเกะพี่เม่มวยปีรอมีด้วยเนี่ยมาเป็นส่งตัวเกะทาจัง งาตู้สะสมอากูนี่ไปเกล้าไปลู่เรียบเปล่าเลยงาก็ยุ่งไม่ใส่เข้าไปเมนูเยอะกว่ากูมาเปล่าลากันพี่เข้าเลยงาอเมย์อพี่อพี่ดีกว่าเปล่าเปล่าเองอเมย์ตีก้าจ้ามาอู้สู้เองเลยถ้าจังงาบ้ามาเปล่าอู้งานี่ก็เลยกูจีชูสองสาวตลอดไปงาดีก็เลยกูนี่ไปเกล้าน้องบอกว่าเรื่องมาอเมย์รู้มาเส้นจันรู้ดีรู้อพี่สู้เรื่องเนี่ยมาจังบุงากูดูเลิกไปเนี่ย ตู้เปล่าดอสกามยาโก้จันโอ้ไม่ยานี่เก๋ตู้ฮะอันยาเปล่าดอสกัดเดินทางโก้เจ้าเจ้าขังอ่ะตู้เปล่าเจ้าโน้กูดูกูเปล่าเก๋ทว่าจังนี่ดีอาคาตัวพิเศษจันโอ้ตู้ก็ยงจีนังเก๋ยักคู่ส่วนดีก็เลยดีเป็นกูรันเอาไว้เสร็จแล้วจะจอมเป็นดูบ้าเปล่าเปล่าจันโอ้ดีเลยดีก็เลยเปลี่ยนยาอีอัตว์แต่บางทีนายเป็นโมยาเอาไม่รู้ด้วย จันโอ้ฮะตู้เราไม่กูนี่ไม่เป็นโบกันดีมาแม่ไม่พี่เด้จันโอ้จันโอ้ตั้งเงี้ยจริงอ่ะตู้อยู่ยาเลยไหมล้อการ์เรนตู้เกี่ยวกับตู้ดาวเองไม่อยู่ไม่ตีเกี่ยวกับตู้ชีสเองเนาะลูปีตาจ้าเองจันโอ้รู้ไว้วันดาวเองอยู่ใจยาเลยไหมตาลูจริงเวทคู่เองไม่เอาละกาเปรียมาตั้งเส้นโมซ่าเคลียร์ยาเนี่ยน้าวที่ตุยลาย จะนอกก้ามเอาเนื้อดีกว่าที่ผิวมีเลยอ๋อจะนอกเองแล้วที่กูนั่นแหละมีอ่ะเพี้ยเจียวลากเกมีวีน้าเส้นดูเปรตมีอ่ะอาลูเสียงอีจันนาจิงกูอีจันมาจินเนี่ยดีจงจ้าวดีเช่นอาลูเมจีจงยายจะมาเลยเช่น